안녕하세요. 오늘은 아기 유아 축농증 증상과 치료 방법에 대해 말씀드리겠습니다. 우리 아이들이 감기나 비염에 자주 걸리는데요. 보통은 금방 좋아지지만 콧물이 2주 이상 계속되고 기침이나 열까지 난다면 축농증을 의심해야 합니다. 대표적인 증상부터 살펴보겠습니다. 첫째, 끈적하고 노란색 녹색 콧물이 오래 지속됩니다. 둘째, 콧물이 목 뒤로 넘어가면서 밤에 기침이 심해지고 수면이 방해됩니다. 셋째, 세균 감염이 동반되면 38도 이상의 열이 나기도 합니다. 넷째, 코가 막히니까 아이가 입을 벌리고 자거나 잘 못 먹는 경우도 많습니다. 그렇다면 왜 생길까요? 대부분은 감기 후 염증이 악화되거나 알레르기 비염, 그리고 아직 발달하지 않은 아이들의 부비동 때문입니다. 여기에 미세먼지나 간접 흡연 같은 환경적 요인도 영향을 줍니다. 치료 방법은 크게 4가지입니다. 첫째, 전문의 진료를 통해 항생제나 항염증제 같은 약물 치료를 받습니다. 둘째, 생리식염수 코세척으로 콧물과 염증을 씻어내야 합니다. 셋째, 생활관리가 중요한데요. 수분 섭취, 가습기 사용, 외출 후 세정이 도움이 됩니다. 넷째, 아주 드물지만 만성화되면 내시경 수술이 필요할 수도 있습니다. 정리하겠습니다. 아기 유아 축농증은 단순한 감기가 아닙니다. 콧물 기침열이 오래 지속되면 반드시 전문의 진료가 필요하고 조기 치료와 생활 관리가 아이의 건강을 지키는 가장 중요한 방법입니다. 참고로 비염, 축농증, 천식, 기관지염에 좋은 음식, 국내산 100% 최고 품질의 햇 작두콩이 필요하신 분은 작두콩 전문 옹달샘 농장 직통전화 010-9402-9900으로 연락주시면 친절하게 안내드리겠습니다. 감사합니다.